วินาทีสองหนุ่มกู้ภัยไทยจากเขตอีสาน ได้ไปฮอดเฮือนฮอดซานญาติพี่น้อง มารอท่าต้อนรับ พร้อมผูกคอต่อแขนกันยกใหญ่อบอุ่น พร้อมฝากความเป็นห่วงเป็นใยมาให้พี่น้องชาวลาว บอกว่าลูกชายของเพิ่นฮอดบ้านฮอดเฮือนแล้วเด้อ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชมเอ้ยเนาะ เป็นเรื่องราวข้อมูลข่าวสารของอ้ายน้องกู้ภัยไทยเช่นเก่าเช่นเคย ซึ่งข้อยก็จะไปติดตามสอดส่องเบิ่งแต่ละคนไปฮอดเฮือนฮอดซานแล้วบ่ เป็นแนวใด ทั้งครอบครัวต้อนรับอยู่ดีมีสุขหรือบ่เนาะท่านผู้ชม ซึ่งกู้ภัยไทยที่มาช่วยอยู่ที่เมืองล่องแจ้งนี่ก็ โอ้ย มีเป็น 20 ปลายกว่าคนพุ้นใด๋ ซึ่งข้อยก็บ่สามารถจดจำชื่อเสียงเรียงนามของแต่ละคนได้ แต่ว่าไปเห็นเพจหนึ่ง น่าจะเป็นกู้ภัยท่านนี่แหละ ใส่ภาษาอังกฤษ คันอ่านผิดอ่านถูกก็ต้องขออภัยเด้อทุกคน ดิจัน คุณณวงศ์นี่แหละ หรือว่าครูณวงศ์เนาะ คันภาษาลาวก็ขุนณวงศ์ นามสกุลแบบนี้อยู่ลาวก็หลายเด้ ขุนณวงศ์น่ะ วิจันทร์ คุณณวงศ์เนาะ เพิ่นน่าจะอยู่จังหวัดใดจังหวัดหนึ่งอยู่แถวภาคอีสานนี่แหละท่านผู้ชม เพราะว่าเดินทางออกจาก สปป.ลาว น่าจะเป็นตอนเที่ยง กว่าเพิ่นจะฮอดเฮือนก็วันที่ 8 ตอนมืดๆค่ำๆ น่าจะราวๆประมาณ 7-8 โมงแลงฮอดเฮือนเนาะ เพิ่นก็แยกจากปอนจักรกิจ แยกจากอาจารย์ติงลี มีรถกู้ภัยไปส่งสองอ้ายน้องเขาเจ้าเนาะ เขาเจ้าเป็นน้าหลานกันนี่แหละท่านผู้ชม ซึ่งไปฮอดหน้าเฮือนปึ๊บ ป๊าโถ มีคนเป็นสิบเป็นซาวคน ทั้งผู้เฒ่า ทั้งแม่เล็ก ทั้งเด็กแดง ทั้งผู้หญิง ทั้งผู้ชาย รอท่าต้อนรับกันยกใหญ่ คือเขาเจ้ามีความภูมิใจ มีความดีอกดีใจที่สุด ที่ลูกชายหลานชายของตนเอง ได้ข้ามของมาช่วยพี่น้องชาวลาวท่านผู้ชม หลายคนนี่นะอาจจะห้ามลูกเต้าเหล่ากาตนเองบ่ให้ไป มันมีความเสี่ยงถ้ำแคบแบบนี้ เฮาจะเป็นผู้ประสบภัยซะเองได้ แต่ว่าญาติพี่น้องของวิจันทร์ เขาเจ้าบ่ได้คิดแบบนั้นเนาะ ข้อยก็เห็นคลิปตั้งแต่ตอนลูกชายเขาเจ้ายังอยู่ฝั่งลาวพี้ เขาเจ้าก็เห็นเขาเจ้าเฮ็ดคลิปออกมาตลอด ได้เฮ็ดคลิปออกมาตลอดท่านผู้ชม ซึ่งเขาเจ้ามีความภาคภูมิใจและเขาเจ้าดีอกดีใจ เต็มใจที่จะให้ลูกให้หลานของตนเองข้ามมาช่วยพี่น้องฝั่งลาว ซึ่งข้อยฟังแล้วข้อยรู้สึกโคตรดีใจเลยอะ แล้วฟังสำเนียงเสียงเว้า เวลาลูกเขาเจ้าไปฮอด เขาเจ้าบ่ได้เว้าเป็นภาษาไทยกลางอะเด้ ก็เว้าเป็นภาษาลาวเฮานี่แหละ เว้าภาษาลาว เว้าภาษาอีสานนี่แหละ ทุกคนเอ้ย บัดฟังไปฟังมาแล้วมันบ่มีความรู้สึกว่าเป็นลาวเป็นไทยแหม เห็นเขาเจ้าเว้าลาวจ้อยๆ เฮารู้สึกภาคภูมิใจ รู้สึกดีอกดีใจ แล้วอันน่ะ ลูกเขาเจ้าสองคนนี่นะมาเป็นกู้ภัยมาช่วยลาวนะ เป็นครั้งแรกที่ได้ข้ามมาลาว เป็นครั้งทำอิดที่ได้ข้ามมาลาวอีกตื่มท่านผู้ชม โอ้โหย รายละเอียดให้ทุกคนไปชมคลิปวินาทีสองหนุ่มกู้ภัยไทย ได้กลับฮอดบ้านฮอดเฮือน พ่อแม่ญาติพี่น้องต้อนรับคือแนวใด ให้ทุกคนไปเบิ่งพร้อมๆกันเลย ฮอดเฮือนฮอดซานล่ะพี่น้องเอ้ย ลูกชายก็ได้กับหลานชายพุ้น พุ้น ฮอดเฮือนฮอดซองแล้วบาดนี้หั่น พี่น้องก็มาถ่า พี่น้องเอ้ย ฮู้ว่าสิมาก็มาถ่า ถ่าลูกถ่าเต้ามาฮับขวัญมาเฮือนมาซาน มาฮอดเฮือนฮอดซานแล้วเด้บาดนี้หั่น เห็นแล้วโอ้ย บาดนี้ จ้ะ 15 มื้อพี่น้องเอ้ย ไปก็ได้ พี่น้องก็คึดฮอด ผู้เฒ่าเพิ่นก็คึดฮอด นี่เนาะพี่น้องเนาะ เพิ่นว่าไปกว้างไปไกลจั่งใด ลางสิผูกแขนฮับขวัญเอาลูกเอาหลาน บ่เคยไปฝั่งลาวนำเพิ่นจักเทื่อก็ได้ไปเด้พี่น้องเอ้ย ไปผัดไปซอยคนติดถ้ำเนาะพี่น้องเนาะ นี่แหละประเพณีซะข่อยก็จังซี่แหละ มาฮอดเฮือนฮอดซานก็ได้ ให้ผู้เฒ่าก็อยู่ก่อน ถอยออกมาสักก่อน เอาออกมา ซุมผู้เฒ่าเข้ามา ผู้ มา มา จม อันนี้ก็เฒ่าคือกันแล้ว นี่ก็ได้สี่ตาแล้ว โจมมาทั้งสอง นะ เอ้ย บัดนี้หั่น ขวัญเอ้ย ขวัญสู่ไปอยู่เมืองลาวอยู่ไทย ครับ ดีใจได้เมือง แม่น้ำอ้ายน้ำน้อง เมืองไส้ เมืองไส้บุญ เมืองหยังเมืองไหนมาเด้อ มาจากดำจากเขียว อย่าข้างอย่าข้าง อยู่ป่าอยู่เขาอยู่ในบ้าน มาเมืองไทยของเฮา บ่เห็นพ่อเห็นแม่แล้ว อยู่เย็นเป็นสุข ก็อยู่ดีมีแฮงมัน มาเบิดทุกอันทุกคน เอ้ย มาเด้อขวัญเอ้ย อยู่เฮือนอยู่ซานเด้อลูกเด้อเต้าเด้อลูกเด้อหลานเอ้ย มาเบิดเด้อ มาเด้อขวัญเอ้ย บาดนี้มา มาอยู่เฮือนอยู่ซานเด้ นำพ่อนำแม่นำพี่นำน้อง อย่าไปพ่วงอยู่ล่องจอกล่องแก้ง เวียงจอกเวียงจันทน์ ก็กลับมาบ้านมาซอง เดี๋ยวอีพ่อผูกนั่นแหละ เราออกมาอยู่เฒ่าผูก มา อบอุ่นพี่น้องเอ้ย มาเห็นพี่น้องป้องปายกะท่า จากเมืองลาวมานี่ก็มาอยู่เมืองไทย อยู่พ่อเห็นแม่นี่ ทุกขวัญทุกขวัญเนี่ยมาโฮมอยู่นำตนนำตัวนำพ่อนำแม่ลูกเจ้าเด้อ สาธุ มีป้อน มีป้อนเฮียมว่าสิโทษสูง เอาเลยพี่น้อง อบอุ่นก็พี่น้องเอ้ย เฮ็ดจังได๋ นี่แหละ ไปสู่ว่าโทษ ดีใจนำลูกนำเต้า ฮอดเฮือนฮอดซาน ส่วนสิฮอดเด้อพี่น้องเอ้ย ออกมาแต่เช้านี่กำลังฮอดบ้านนี่ล่ะ บอกพี่น้องทางลาวแน่ ฮอดแล้ว พี่น้องทาง พี่น้องทาง มาฮอดแล้ว ประเทศลาวเด้อ ฮอดแล้วเด้อ กู้ภัยสายธารฮอดบ้านแล้วจ้า มื้อนี้ก็ได้ ขอบคุณบุญหลายๆเด้อพี่น้องเด้อ ที่เป็นกำลังแรงใจให้ทีมกู้ภัยตลอดมาก็ได้พี่น้องเอ้ย ฮอดเฮือนฮอดซานแหละ ลูกชายก็ได้กับหลานชายก็ดี ไปทั้งสองพี่น้องเอ้ย คิดฮอดคิดถึงสู่ผู้สู่คนเด้อพี่น้องเอ้ย ทางพุ้นก็ได้ เอาพี่น้องเอ้ย คลิปนี้เฮาเอาไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ คลิปหน้ากะยายเหนือกะจั่งว่ากันใหม่ ขอบบุญขอบคุณพี่น้องทั้งฝั่งไทยแล้วก็ฝั่งลาวเด้อพี่น้องเด้อ ที่เป็นกำลังแรงใจให้กันและกัน เห็นบ่ทุกคน หลายคนก็คงจะสงสัย ข้อยก็ลืมบอกไป กำลังนั่งจะเฮ็ดคลิป กำลังตัดต่อวิดีโออยู่ สิเอามาประกอบคลิป พวกเจ้าฮู้บ่ ฝนตก ฟ้าลง ฟ้าฮ้องดังครึมๆ ไฟฟ้าดับ อันนี้นี่ข้อยใช้ อันน่ะ ไฟฉายเด้ ไฟฉายคาดหัว แต่โตเอาข้อยไปดำปลา โตข้อยใช้ไปดำปลา ราคา 150,000 ของจีนเด้ แต่ใช้มา 2 ปีแล้ว น้ำบ่เข้า ดำได้ประมาณ 6-7 เมตรก็น้ำบ่เข้า ฮุ่งดี สากเทื่อนึงนี่ไปดำปลาได้ประมาณ 3 ถึง 4 เทื่อ เทื่อละ 3 ชั่วโมงเด้ ถือว่าดี สมัยก่อนนี่สินค้าจีนนี่ โอ้ย แล้ว คนลาวนี่บ่เชื่อใจ ใช้แต่ของไทย แต่บาดก้าวเข้ามาสู่ช่วง 4-5 ปีนี่ ของจีนดีเว้ย ท่านผู้ชมเอ้ย โอ้โห เนาะ ปัจจุบันนี่สามารถแข่งกับชาติอื่นได้ จีนก็ได้เนาะ เอากลับคืนมาสู่เรื่องราวของพวกเฮาสากลทุกคนเอ้ย ทุกคนก็น่าจะได้เห็นหลายๆคลิป เห็นบ่ล่ะ อบอุ่น มันประเพณีเป็นอันเดียวกันกับของลาวน่ะ มันลาวกับอีสานนี่มันอันเดียวกันนะ มันแยกกันบ่ออกนะ อันเดียวกันอ้อยต้อยเนาะ เออ ภาคอีสานเฮาก็ คันบ่คือทางเวียงจันทน์ ก็สิคือสะหวันนะเขต คันบ่คือสะหวันนะเขต ก็จะไปคือหลวงพระบาง คือไชยบุรี คันบ่คือไชยบุรีหลวงพระบาง ก็สิคือจำปาซง จำปาสัก แบบสั้นไปนะ ท่านผู้ชมเอ้ย มันก็เป็นอันเดียวกันอ้อยต้อยเลย เว้าตามซื่อว่า เออเนาะ ก็แสดงความฮู้บุญคุณนำครอบครัวของวิจันทร์เนาะ คันอ่านผิดต้องขออภัยเด้อ วิจันทร์ ซึ่งก็เป็นกำลังหลักที่มาช่วยกู้ภัยอยู่ล่องแจ้งเนาะ ครอบครัวของเพิ่นก็ดีอกดีใจ สนับสนุนให้มา บ่ได้ห้ามจักบี้ มาช่วยพี่น้องชาวลาวนะ ก็ถือว่าเป็นเรื่องหนึ่งที่ข้อยเห็นแล้วข้อยบ่สามารถเลื่อนผ่านได้ ข้อยรู้สึกดีอกดีใจ กราบขอบอกขอบใจนำครอบครัวของสองหนุ่มกู้ภัยนี่ก็แล้วกันเด้อทุกคนเด้อ คันมีโอกาสก็พากันมาเยี่ยมยามฝั่งลาวแหน่ เพราะสองหนุ่มนี่นะบ่เคยมาลาวจักเทื่อ อุตส่าห์ได้มาลาวแล้วก็บ่ได้ไปเที่ยวไส ไปมุดทงมุดถ้ำ โอ้ย ท่านผู้ชมเอ้ย ความจริงนะ อยู่แขวงไซสมบูรณ์ เมืองล่องแจ้งนี่ พวกเจ้าฮู้บ่ เมืองประวัติศาสตร์ มีภูเขาหัวโล้น จนได้ฉายาว่าสวิตเซอร์แลนด์เมืองลาว เป็นภูเขาหัวโล้น บ่มีต้นไม้ใหญ่ แต่กลายเป็นทุ่งหญ้า เหมือนกับอยู่มองโกเลีย เหมาะแก่การไปตั้งแคมป์แคมปิ้ง ชมดวงจงดวงจันทร์ แล้วก็มีถ้ำใหญ่ ชื่อว่าถ้ำอนุวงศ์ ท่านผู้ชม FC แฟนคลับ มีโอกาสมาเที่ยวชมเด้อ ชาวเมืองล่องแจ้งกับไซสมบูรณ์ยินดีต้อนรับครอบครัวของซุมเจ้าอยู่ สำหรับคลิปนี้ก็ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี